제가 고른 책은 아니고 우리 둘째한테 고르라니까 이 책을 딱 고르더라고요. 그래서 안에 내용을 한번 살펴봤더니 살짝 봤더니 언니랑 같이 노는 것도 좋지만 혼자 읽고 싶어하는 그런 내용인데 이 내용을 알고 골랐는지는 저는 잘 모르겠어요. 이 그냥 제목처럼 언니와 동생처럼 그냥 같이 친하게 재밌게 잘 놀고 싶은 마음이 담기지 않았을까 그런 생각이 들고요. 정말 그 생각대로 안 싸우고 재밌게 잘 지냈으면 좋겠습니다. 네, 그렇게 되길 박수 쳐주세요.